것도 되고, 그 다음에 What are the steps? 자, 이 부분은 어떻게 고쳐도 똑같은 뜻일 것 같아요. To make a sunflower. 그렇죠. To make Make a a sunflower sunflower hot. hot. 해도 같은 뜻이. 왜 그렇죠? To가 그렇죠. Make a sunflower hot은 해바라기 오두막을 만들다지만 to를 붙이면 네 가지 뜻 중에 뭐뭐 하기 위한 이라도 위한. 되니까 for making 해도 되고 to make 해도 됩니다. 그럼 여기에 make는 1번하고 2번 중에 뭔 뜻일까? 그 말은 making이 두 가지 뜻이 있죠? 네. 무슨 뜻도 있고 뭐뭐하는 중인 만드는 뭐뭐 중인도 되고 만드는 것도 컷 되고 여기서는 그렇죠. 만드는 것을 위한 그렇습니까? For making 만드는 것을 위한 그렇습니까? 그래서 for making 해도 되고 to make 해도 됩니다. 그렇습니까? 오케이. 그다음 계속 써 다음 문장. 저몇 가지 방법을 얘기합니까? 가지. 그렇죠. 그래서 여기에 있다 그러니까 몇 개가 있으니까 here Is is 저 만드는 방법 how to make how to make what a a sunflower hot. sunflower hot. Here is how to make a sunflower hot. Here is how to make a sunflower hot. Here is how to make a sunflower hot. 그다음에 계속해서 뭐 그다음에 first get sunflower seeds. 그다음에 뭐 너의 오두막을 만들기 위하여 To make your hot. 뭐뭐 하다 앞에 to를 붙이면 뭐뭐 하기 위하여가 될수 있죠. 오케이 얘는 왜안 없어지고 버티지? 오케이 그래서 get seeds for small and big flowers and mix them 이었고요. 그다음에 계속해서 그다음으로 찾아보세요. Next five 무엇을 a sunny place 뭐 하기 위한 to plant the seeds 해도 되고 자 to plant the seed 아주 to plant 해도 되고 뭐 해도 될까? For planning. 그렇죠. For planting 해도 되는 거죠. 그렇죠? For planting 해도 planting 하면 심는 것이죠. For를 붙이면 심는 것을 위한. 됐습니까? 네. 심기 위한 장소. Place for planting. 됐습니까? Place to plant. 두 가지 표현이 모두 다 가능합니다. 오케이. 그 다음 계속해서 그런 다음 찾아보세요. Then find. 뭘 찾으래요? Circle, stick. 동그라미를 찾진 않겠죠. 자, sticks는 sticks인데, 뭐 하기 위한? To make a circle. 그렇지. Then find sticks. Then find sticks. sticks는 sticks인데, 어떤? To make a circle. Then find sticks to make a circle. 오케이. 그런 다음에, 이번에는 뭘 만들라 했냐면, 원을 만들라 했어요. 그래서, 원을 만드세요. Make a circle. 오케이. 뭐를 위한? For the shape of a heart. Make a circle for the shape of the heart. 이 문장은 전치사들이 많이 들어있어서 조심해야 돼요. 전부 다 뒤에서 앞으로 꾸며주는 거기 때문에 그것도 주의해야 되고요. Make a circle for the shape of the heart. 예, 그러니까 서클을 만들라 그랬어. 서클은 서클인데 뭐를 위한? For the shape. 저 형태를 위한. 근데 형태는 형태인데 무엇의 of the heart. Okay, for는 무슨 뜻이에요? 위한. of는 무슨 뜻이 있습니까? 의. 뭐뭐의. 또는 뭐뭐로 만들어진. 이런 뜻도 있고요. Okay, 그런 다음에 그 원을, 자, make a 어떤 상태죠? 그래서 원을 충분히 크게 만들란 말이죠. 그래서 원을 충분히 크게 만드세요. Make a circle big big enough 왜요? to fit friends inside. Make a circle big enough to fit friends inside. 다음 문장. 그래서 놓으라 그랬죠. 두어라, 푸. Two 무엇을? sticks 어떻게? further farther apart. 어디에? In the circle. circle. 왜요? To Make make a door. a door. 제가 문을 만들기 위해서죠. 다 같이 put two sticks farther apart in the circle. Put two sticks farther apart in the circle. 왜요? To make a door. Put two sticks farther apart in the circle to make a door. 오케이. 계속해서 그런 다음 dig around the circle. 서클은 서클인데 뭐로 된? Of sticks. 여기에 of는 재료를 표현하는 거죠. 막대기로 된, 막대기로 만들어진 circle, the circle of sticks. The circle of sticks. Then dig around the circle of sticks. 여기까지 이제 어느 정도 다들 된것 같아요. 쓰기 시험 쳐보면. 이제 슬.
아, 여기서부터 괜찮, 아, 아직도 괜찮네요. 그렇죠. 꼭 하세요가 뭐예요? 근데 왜 please sure야? 됐습니까? 꼭 하세요. Make sure. 네가 파는 거, you did on it. 어디로? In the dollar. 나 make sure야, make sure, make sure you did. 됐습니까? 꼭 파세요. Make sure you did. 됐습니까? 이거 패턴 영어처럼 쓸 수 있다고 그랬어요. 꼭 먹으세요. 네가 꼭 먹어야 돼. Make sure you eat. 꼭 도와주세요. Make sure you help. 이런 식으로 쓸 수가 있겠다. 오케이, 그 다음에 네가 땅을 판 다음에 After you did. 네. 그렇죠. 그 다음에 뭐 해라? 심으라 그랬어. 심다. Plant. 무엇을? The seeds. 어디다가? Into the dark. 아, 다 같이 After you did. After you did. Plant the seeds into the dark. Plant the seeds into the dark. After you dig, plant the seeds into the dirt. 여기서부터 슬슬 틀리기 시작합니다. After you dig, plant 해라. 뭐 plant 대신에 put을 써도 뭐 같은 뜻이 될 수는 있습니다. 하지만 우리 심다라는 뜻을 가진 plant 배웠으니까 plant the seeds into the dirt. 됐습니까? 오케이. 그 다음에 얘는 놓으라 했죠? 뭘 놓으라 했어요? 흙을. 그렇죠. 어디다가? 그 씨앗들 위에. 그래서 흙을 두세요. Put dirt. 어디다가? Over the seeds. On the seeds. 보다는 over the seeds 같겠죠. Put dirt over the seeds. 그러니까 흙을 씨앗 위에다가 뿌리세요. Put dirt over the seeds. 그런 다음에 그것들에게 물 주세요. And water them. 그러니까 Put dirt over the seeds and water them. 뭐라고요? Put dirt over the seeds and water them. Put dirt over the seeds and water them. Put dirt over the seeds and water them. 오케이. 그런 다음에 이제 문장이 나왔죠. 됐습니까? 오케이. 그것들에게 물을 주어라. 이러고 있죠? 그것들에게 물 주어라. Water them. Water them. 어떻게? More. Water them more. 걔들한테 물 더 주세요. Water them more. 오케이. 근데 무조건 그렇게 하라는 게 아니고 어떤 때가 되었을 때죠. 누가 뭐뭐 했을 때. 흙이 말랐을 때죠. 흙이 말랐을 때. 그렇죠? 흙은 흙인데 어떤 흙? 씨앗들 위에 있는 흙. 됐습니까? 오케이. 그래서 그것들에게 물 더 자주세요. Water them more. 언제? When the dirt over the seas. The dirt over the seas. 안만 길어봤자? It. 그러면 it. Get dry. 제가 이 문장 많이들 틀리고 있습니다. When it gets dry. When it gets dry. When the dirt gets dry. When the dirt gets dry. When the dirt over the seas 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 gets dry. Water them more when the dirt over the seas gets dry. Water them more when it gets dry. When the dirt gets dry. When the dirt over the seas gets dry. 됐습니까? 오케이, 선생님 어떻게 할지 몰라갖고 여러분들이 눈치만 보고 있네요. 오케이, 초간단 버전. When it gets dry. 그거를 말할 때 When it gets dry. 그러면 흙이 마를 때로 가볼게요. 흙이 마를 때 When the dirt gets dry. 됐습니까? 한 번 더. 흙이 마를 때 When the dirt gets dry. 이번에는 씨앗 위에 있는 흙이 마를 때 When the dirt over the seeds gets dry. 됐습니까? 오케이. 자, 이런 문장이 당연히 좀 어렵습니다. 어떤 이유 때문에 어렵냐면 일단 누가 뭐뭐 한다를 누가 뭐뭐 할 때 만들어주는 게 뭔지. 그것이 마른다 It gets dry. 그것이 마른다 It gets dry. 그것이 마를 때 When it gets dry. 됐습니까? 그 다음에 두 번째 어려운 이유는 우리말에 없는 뒤에서 앞으로 꾸며주는 구조가 있기 때문이죠. 오케이. 됐습니까? Water them more when the dirt over the seeds gets dry. 오케이. 그 다음 문장은 뭐였냐 하면 금세 몇몇 몇 송이의 꽃들이 자라게 될 것이다. 금세 soon 몇 송이의 꽃들이 sunflowers 언제 있을 일이야? Will grow. 그렇죠. 그래서 will grow죠. 나같이 soon sunflowers will grow. Soon sunflowers will grow 까지 했었습니다. 오케이. 그렇다면 계속해서 두 문장 남은 것 같은데 세 문장이네. 네, 세 문장 남았네요. 16번 문장입니다. 16번 문장 한번 읽어볼까요? Sunflowers will grow taller than you. 오케이, 누가? So
Sunflowers가 뭐한다? Will grow 할 것이다. 맞죠? Sunflowers가 will grow 할 것이다. 그렇죠? 어떤 상태로? 톨러런 상태로. 그렇죠. 톨러런 상태로 어떻게? Then you 됐습니까? 얘는 어떤이란 질문에 대한 대답이죠. How에 대한 대답이죠. 어떤 잘한다? 톨러 잘한다. 오케이. 얘는 어찌란 질문에 대한 대답이죠. 어찌? Then you. 됐습니까? 어떤 더 how고요? 어찌 더 how예요. How are you? I'm fine. 됐습니까? 오케이. 그러면 여기다가 뭐라고 쓸까? 몇몇의 꽃들이 자랄 것이다. 너보다 크게. 그렇죠. Sunflowers will grow. 어떤 몇몇의 할까요? 네. 오케이. 몇몇의 꽃들이 will grow 할 것이다. 톨러하게. Than you. 너보다. 자, 그래서 선생님이 어제 줬던 easy easy reading이라고 했는 것은 거기에 보면 뒷면에 보면 뭐 끊어읽기 뭐 이렇게 돼 있죠? 네. 그렇죠? 그러면 지금 이렇게 한 거는 첫 번째 칸에 쓸 내용이죠. 선생님이 이렇게 잘라 놓은 거를 이렇게 쓰는 거고요. 그 다음에 그 밑에 칸에는 어떻게 쓰란 말이, 만약에 이용했다면 몇몇의 꽃들이 너보다 더 크게 자랄 것이다. 이런 식으로 우리말에 자연스럽게 쓰란 얘기입니다. 그러니까 헤이, 꽃물송이들이 자라게 될 거야. Sunflowers will grow. 어떤? Taller. 어찌? Than you. 그러니까 헤이, than you 할 때 than은 1번입니까? 2번입니까? 2번. 그렇죠. 이거 헷갈리지 않죠, 이제. 됐습니까? 이거는 그때, 그러고 나서란 뜻이죠, 이건. 네. 됐습니까? 이게 누구누구보다 than이죠. 됐습니까? 그 다음 문장, 17번 문장이네요. 오케이. 읽어볼까요? A grown up can tie some taller flowers together to make a roof. 됐습니까? 누가? A grown up이. 그렇죠. A grown up이 뭐 한다? Can tie 한다. Can tie 한다. 그렇죠. A grown up이 can tie 한다. 그럼 어떤 질문에 대한 대답이 있어요? tie 한다 그랬죠. tie 한. tie 뭐 하다야? 묶다. 묶다. 그럼 그 뒤에 어떤 질문에 대한 대답이 오겠어? 그렇죠. what이죠. what. 그렇죠. what. 무엇을? Some taller flowers를. A grown up이 tie 할 수 있습니다. 뭐를요? Some taller flowers를. 어떻게? Together 하게. Together 하게. 됐습니까? 이건 tie together를 붙여서 생각할 수 있다. tie together. 됐습니까? tie together. A grown up이 can tie 합니다. 뭘요? Some taller flowers를. 어떻게 해요? Together 하게. 아, 그 다음에 어떤 질문에 대한 대답이 있어요? Why? 그렇죠. Why에 대한 대답이 있죠. Why? 왜? To make a roof 하기 위하여. 아, make a roof는 뭔 뜻이에요? Make a roof. 지붕을 만들다. 그렇죠. 그럼 to make a roof. 이 문장 속에서 to make a roof의 뜻은 지붕을 만들기 위하여. 그 외에도 지붕 만드는 것. 지붕 만들기 위하여. 지붕 만들기 위한. 그렇죠. 위한. 그 다음 네 번째 뜻은 뭐? 그렇죠. 지붕 만들어서. 뭐뭐 해서. 그니까 뭐뭐 하다시 앞에 투가 붙으면 뭐뭐 하는 것, 뭐뭐 하기 위하여, 뭐뭐 하기 위한, 뭐뭐 해서. 무슨 뜻이 될지는 문장 속에 들어가야 결정됩니다. 그니까 A grown up can tie some taller flowers. 예, 네, 물론 만들어 가세요. 숙제죠. 여기까지 해서 하면 돼요. A grown up can tie some taller flowers together to make a roof. 됐습니까? 오케이. 그럼 옆에다 뭐라고 쓰면 될까? 어른이. 그렇죠. 어른이 can tie 묶을 수 있다. What? Some taller flowers를. 몇몇의 큰 꽃들을 같이. Together. 같이. 그러니까, 함께 묶어 놓을 수가 있다면 같이. 그림 속에 그림 봤죠. 됐습니다. 오케이. 그 다음에 to make a roof. 지붕을 만들기 위하여. 그러니까 A grown up can tie some taller flowers together to make a roof. 이렇게 되는 거죠. 뭐라고요? A grown up can tie
Tie some taller flowers together to make a room. 그렇지. A grown up can tie. A grown up can tie. Some taller flowers together. Some taller flowers together. To make a room. To make a room. Okay. 그 다음 계속해서 마지막 문장 읽어볼까요? Last light inside your sunflower heart. 이거죠. 그렇습니다. Okay. 지금 how to make죠. How to make. 네. 그렇죠. Steps죠. 그러니까 last의 뜻은 마지막으로, 그러니까 마지막 단계를 얘기하는 거죠. 어찌 마지막으로, 뭐 해라? 플레이해라. 플레이해라. 그 다음 어떤 질문에 대한 대답? Where. 그렇죠. Where에 대한 대답이죠. 플레이해라. 어디에서? Inside your sunflower hut. 에서. 좋습니다. Let's. 마지막 단계로 플레이 해보세요. 어디에서? Inside your sunflower hut. With friends. With your friends. 좋습니다. Your friends. Last. 마지막으로. 플레이 하세요. 놓으세요. Inside your sunflower, your였나? Inside your sunflower heart. 인사이드 대신에 쓸 수 있는 것은 into는 움직임이 느껴지고요. 안으로, 속으로. 인사이드 대신에 쓸 수 있는 것은 안에서 In your sunflower heart. 됐습니까? 뭐 in 써도 상관없습니다. Play in your sunflower heart. 됐습니까? 마지막으로 last. 뭐 하세요? Play. 어디서? Inside your sunflower heart. 됐습니까? Okay. 저 혼자 다 하겠답니다. Okay. 혼자 다 하겠다며. Okay. 그래서 여기서 가볼까요? 오케이, 그래서 오케이, 그러니까 수업할 때 띠키세요. 다 같이 Sunflowers will grow. Sunflowers will grow. Taller than you. Taller than you. All grown up can tie. All grown up can tie. Some taller flowers together. Some taller flowers together. To make a roof. To make a roof. Let's play. Let's play. Inside your sunflower hut. Inside your sunflower hut. 됐습니다. 오케이. 이렇게 해서 제 방문이 다 끝이 났습니다. 오케이. 그 다음 계속해서 묵업 수업 하도록 하겠는데요. 그 전에 얘부터 합시다. 오케이. 3반이네. 4반. 오케이. Easy, easy는 원래 어떻게 썼어야 되는 게 정상이냐면 E-A-S-Y. 그렇죠. 원래 easy죠. 근데 얘랑 발음이 똑같아서 여기 쓴 거예요. Easy, easy reading. 됐습니다. 오케이. 제목은 Balloons. Balloons. 됐습니까? 오케이. 다 같이 첫 문장 읽어볼까요? Alice had a bag of balloons. Alice had a bag of balloons. 계속해서 She got a red balloon. 계속해서 She blew it up. She blew it up. 계속해서 She had a big balloon. 계속해서 Red got a green balloon. 계속해서 He blew and blew. 계속해서 He had a bigger balloon. 계속해서 Cindy got a yellow balloon. Cindy죠. Cindy got a yellow balloon. 그러니까 Cindy가 아니고 Cindy. 계속해서 She blew and blew and blew. 계속해서 She had the biggest balloon. 계속해서 He blew and blew and blew and blew. 계속해서 His balloon pop. 됐습니다. 오케이, 뭔 소리인지 되게 쉽죠? 네. 됐습니까? Put the word in the blank. 뭐 하래요? 단어를 빈칸에 넣으래죠? 네. 오케이, got과 had와 blue와 pop들을 노립니다. 그러면, 1번, she had a birthday party last week. She had a birthday party last week. 하면 될 것 같다. 그래서 다솔? 첫 번째 문장이야? 2번. She
She had many great presents. She had many great presents. 그래서 3번. 그래요? 예. I made her from my hot dog corn in the pot. Hey, I made popcorn. I popped the corn in the pot. Hey, 4번. The wind blew the rain through the open door. Open window. Okay, 그러면 여기에 뭔가 하나 틀렸겠죠? 네. 자, 그럼 1번부터 봅시다. She had a birthday party last week. So, have a birthday party. 뭐예요? Have a birthday party. 생일 파티를 하다. 그렇죠. Have a birthday. Have a party란 표현은 통째로 아 익혀주세요. Have a party. Have a party. Have a party가 뭔 뜻입니까? 파티를 하다. 됐습니다. 하다가 두고 파티가 파티니까 두어 파티 하면 안 돼요. Have a party가 파티하답니다. 오케이. 그러면 이게 언제 있었던 일입니까? 옛날. Last week. 그렇죠. 이거 무슨 시제라고 합니까? 과거 시제. 됐습니까? 그래서 she has가 아니고 she had a birthday party last week. 라는 거죠. 오케이. 그 다음에 she got이겠죠? She got many great presents. She got many great presents의 뜻은 그녀가 뭐 했대요? 가졌다. 그렇죠. 받았다는 얘기죠. 받았다. 뭘 받았다? 많은 훌륭한 선물들을. 됐습니까? She got many great presents. 계속해서 I made popcorn. 내가 뭐 했대요? 나는 팝콘을 만들었다. 그렇죠. 난 팝콘 만들었죠. 팝이 뭔 뜻이에요? 터지다. 터지다, 터트리다 이런 뜻이죠. I pop. 난 터트렸다. 무엇을? The corn. 어디다가? In a pot. 됐습니까? 콘은 뭐고? 옥수수고, 팥은? 프라이팬? 냄비 같은 걸 얘기하는 거. 프라이팬은 팬이죠, 팬. 아. 됐습니까? 냄비를 팥이라죠? 예, 왜 팬에 안 하고 팥에 해야 되죠? 팬에 하면 난리 나요. 그렇죠. 난리 나고. 좀 이따가 엄마가 와서 해. 칭찬해 주시겠죠. 팬에다 하고 있으면. 그렇죠? 아, 참 잘하는구나. 좀 이따 깨끗이 치워놓으렴. 이러면서. 됐습니까? 기름도 묻어 있으니까, 어? 어, 퐁퐁하게 닦아, 말이겠죠. 맞습니까? 그래서 팬이 아니고, 팟 해야 됩니다. 맞습니까? 오케이. 그 다음에, the wind가 뭐 했냐? blue 했죠? 무엇을? the rain. the rain을 어디로? through the open window. 그래서 바람이 뭐 했다? 불었다. 불었다. 뭐를? 비를. 그렇죠. 비를 불었단 말이죠. 어디로? Through the open window, 열린 창문 통과시켜서. 그러니까 창문이 열려 있었는데 바람이 불어서 비가 다 들이쳤다라는 얘기를 하는 거죠. 됐습니까? 오케이. 그 다음에 계속해서 5번. Choose the answer. Which is true about the balloons? 이거 있네요. Which is true about the balloons? 뭔 소리예요? 어느 것이 진실이냐라고 묻고 있죠. 네. 무엇에 대해서? 그래서 버전스에 대해서, 풍선에 대해서 여기 위에 나와 있는 내용 파악하기도 내용 파악, 디테일 파악하기죠. They all popped. 맞습니까? 아니요. 왜? 뭔 뜻이길래? 그들께 모두 터졌다. 풍선이 모두 터졌나요? 아니요. 아니죠. 그렇습니까? 뭐만 터졌나요? 그거 근데 히로가 적혀 있는데 데이빗이래요. 맞아요. 네, 잘못됐네요. 그렇죠. 데이빗이죠. 여기에 히가 아니고. 이렇게 고쳐야 되겠네요. 이가 아니고 뭐다? 데이빗이다. 데이빗을 고쳐야 되겠네요. 데이빗, 블루 앤 블루 앤 블루 앤 블루. 됐습니까? 그 다음에 they are different. 뭔 뜻이에요? 맞아요. 일단 맞아요. 틀려요? 맞아요. 왜요? 다르니까. 왜요? 어떤 게 다른데? 앨리스는 그렇죠. 또 컬러도 다르고 사이즈도 다르죠. 그렇죠. 됐습니까? 오케이. 그 다음에 whose balloon was the smallest? Whose balloon was the smallest? 앨리스. Alice's balloon was the smallest. Right? Whose yeah. balloon was the biggest? 킨 신디. Cindy's. How about David's? His balloon popped. His balloon was popped. Right? 그러니까 터졌으니까 제일 작겠네. 그럼 whose balloon was the smallest? David's balloon was the smallest. Right? 그렇죠. 터졌는데 제일 작죠. 됐습니까?
오케이, 내용 파악이고요. They are the same. 맞아요, 틀려요? 틀려요. 왜요? 뭔 뜻이길래? 그들은 모두 같다. 모두 똑같지 않죠? 컬러도 다르고 사이즈도 다르고 다르죠. They look like elephant trunks. 맞아요, 틀려요? 아니요. 오케이, 무슨 뜻이길래? 코끼리 트렁? 트렁크는 코를 얘기하죠. 코끼리 코처럼 코처럼 보인다. 보인다. 코끼리 코 닮았다는 얘기 나옵니까? 아니요. 어떻게 생겼대요? 예, 어떻게 생겼는지 모르죠, 그냥. 서클이란 얘기 나오나? 아니요. 됐습니까? 쉐입 나옵니까? 쉐입에 대한 얘기? 아니요. 쉐입에 대한 인포메이션 없죠. 그렇죠? 네. 어떤 인포메이션 있습니까? 컬러와 사이즈에 대한 인포메이션 있죠. 됐습니까? 오케이, 그 다음에 6번. Who has the biggest balloon? 이라고 물었네요. Who has the biggest balloon? Cindy has the biggest balloon. 안 되겠죠? Why? How about David's? His balloon was pop. 됐습니다. Okay. 그 다음에 7번. Why did David's balloon pop? Why did it pop? 이죠. Why did it pop? 됐습니다. Yes. 왜 터졌냐고 물었죠? 네. Why did it pop? 왜 터졌어요? He blew too much. 그렇죠. He blew too much 했기 때문이죠. 됐습니다. Okay. Alice popped his 몰아서인데요. 앨리스가 안 터졌으니까. 네, 앨리스가 그것을 터뜨렸습니다. 아니죠. 아~ 앨리스가 와서 터뜨렸나요? 아니죠. 아니요. A bee landed on it. 뭔 소리예요? 벌이 거기 앉아서. 그렇죠. 벌이 앉아서 터졌다. 아니죠. It had grass in it. 잔디 안에 풀이 들어있어서 터졌습니까? 아, 아니요. 됐습니까? 말도 안 되는 것들이죠. 오케이, 그럼 여기는 어떻게 하면 되겠다? Alice had. Alice가 자, 지금 숙제하라는 얘기가 아니고 어떻게 하는지만 얘기합니다. 누가 뭐 했다? Alice가 갖고 있다. 갖고 있었다. A bag of balloon. 무엇을? 응? 어디 풀지 않은 이란 얘기가 나와있지? 가방에 풍선 주머니죠. 풍선 주머니. 뭐의 뭐 풍선이 들어있는 주머니. 됐습니까? 앨리스는 풍선이 들어있는 주머니를 갖고 있었다는 얘기하는 거죠. 백은 꼭 가방이라고 생각하지 마세요. 됐습니까? 주머니도 백이죠. 오케이. She got 누가 뭐 했다? 그녀가 갖고 있었다. 무엇을? A red balloon. She blew it up. 그녀가 그것을 불었다. She had a big balloon. 다 알겠죠? 나머지는? 네. Brad got 무엇을? A green balloon. He blew and blew. 불고 또 불었다. He had a bigger balloon. 그는 뭘 가지게 되었다? 더 큰 풍선을. Cindy got a yellow balloon. She blew and blew and blew. She had the biggest balloon. David got, 여기 이제 David 나오네요. David got a blue balloon. He blew and blew and blew and blew. His balloon popped. 됐습니다. 오케이. 그래서 간단한 easy reading 이었고요. 그다음 계속해서 문법. 자, 우리가 뭐에 대해서 배우고 있었나요? 누가 뭐 한다에서 배우고 대해서 배우고 있었죠. 그러니까 여기 보고 주어 동사라고 했고요. 그 다음에 이제 우리말과 다른 점에 대해서 얘기했는데 그 중에 마지막 부분에 뭐 얘기했냐? 도착하다라는 뜻을 가지고 있는데 어떤 녀석은 도착하다고 어떤 녀석은 어디 어디에 도착하다라는 뜻을 가진 단어도 있다 이런 얘기했었어요. 그래서 그냥 도착하다. 그러니까 reach하고 arrive가 둘 다 도착하다는 뜻이었는데 누가 그냥 도착하다고 누가 어디 어디에 도착하다였죠? reach가 그냥 도착하다. arrive가 뭐뭐에 도착하다. 어디 어디에 도착하다. 그러면 뒤에 s나 in이 필요한 건 누구였죠? reach. arrive. arrive. 그러면 s이 갖고 있는 뜻이 뭐예요? 어디 어디에. 그렇죠. 그럼 다시 물어볼게요. 어디 어디에 도착하다라는 뜻을 가진 녀석은 누구였죠? 위치. 위치였죠. 위치. 어디 어디에 내 안에 뭐 있다?
대신 in이 들어있다. 그래서 난 구미에 도착한다라는 표현은 어떻게 한다? I reach 구미라고 하면 된다. 하지만 arrive를 쓰면 I arrive in 구미라고 얘기하겠다. What are you doing? Hey, what are you doing? Okay. 자, 그 다음부터 계속 이어질 내용. 그래서 I reach school, I arrive at school. 학교에 도착한다 라는 표현을 이렇게 한다. Okay, 그래서 그냥 뜻만 그냥 단순하게 뭐 reach 도착하다, arrive 도착하다 이렇게 하지 않아야 할 때도 있다는 얘기입니다. reach는 어디 어디에 도착하다니까 어디 어디에 란 말을 쓰지 않아야 된다. 이런 설명까지 했고요. 그건 우리말의 전치사란 게, 이 at 같은 게 전치사인데 우리말의 전치사가 없기 때문에 이러한 일들이고요. 그 다음 비슷한 말, 비슷한 뜻의 말을 만들었는데 차이점이 있다라고 했고요. 그래서 위치는 목적어를 그대로 가질 수 있는 타당사다, 뭐 이렇게 어려운 말들은 좀 이따 중학교 때 하면 되고요. 그냥 위치는 네. 어디 어디에 도착하다고, arrive는 그냥 도착하다기 때문에 어디 어디에 란 말을 붙여줘야 되겠다, 이런 설명이었습니다. 오케이. 그래서 그게 설명이 쭉 이어져요. 그래서 arrive는 그냥 도착하다고, reach는 어디 어디에 도착하다 라는 뜻이다. 그래서 여러분들은 또 어떤 하다시의 뜻을 공부할 때 반드시 정확하게 그냥 도착하다든지 어디 어디에 도착하다든지 이런 것들을 생각해야 된다. 그래서 나는 학교 간다가 I go to school이야, I go to school이야. I go to school. 그 이유는 go의 뜻이 어디 어디에 가다야, 그냥 가다야. 그냥 가다. 그렇죠. 간다 이 말이죠. 그럼 go 뒤에는 어디 간다고 할 때는 어떤 질문에 대한 대답이 와야 돼? What이 와야 돼? Where가 와야 돼? Where. 그렇죠. Where가 와야 되는 거죠. 그럼 what을 where 좀 만들어주는 게 바로 누가 하는 일이다? To와 같은 이런 애들을 보고 뭐라 한다? 관심사. 그렇습니까? 그러면 이 녀석은 명사야, 형용사야, 부사야 라고 묻는다면? 그렇죠. 뭐에 대한 대답이니까? Where에 대한 대답이니까 얘는 부사죠, 부사. 그렇습니다. 어찌시죠? 다음, say도 마찬가지입니다. say는 누구누구에게 말하다야, 그냥 말하다야. 말하다. 그럼 말하다죠. 그러니까 너는 말한다. You say. 그에게. To him. 그러니까 to가 있어야 됩니다. 하지만, 말하다라는 또 다른 녀석, 뭐, 여기 말하다가 많아요. 그러면 say 말고 말하다 또 뭐가 있죠? tell도 있고, 또. talk도 있고, 또. 그렇죠. speak도 있고. 이런 애들 말하다죠. 그렇죠. 네. 그러면 say는 보통 어떻게 쓰이냐? say to라든지 아니면 이거 하면 좀 어려울 수도 있는데 say가 주로 말하다를 쓰일 때는 I said that he was ugly. say가 제일 많이 쓰이는 형태는 I said that he was ugly 이런 식으로 쓰입니다. 오케이, 이게 무슨 뜻이에요? 내가 뭐 했대요? 내가 말했다. 뭘 말했대? 무슨 말했대요? 그거 못생겼다는 것을. 그렇죠. 그래서 이 것은 뭐하는 뜻이죠? 뭐, 겉 만들어주는데. 그렇죠. 겉 만드는 뜻이라는 거 들어본 적 있죠. 여러분들이 네. that에 대해서 잠깐 설명하면 that 제일 먼저 배운 건 that book, that girl. 됐습니까? 손가락질하는 that 제일 먼저 배우죠? 그렇죠. 그 다음에 이런 것도 배우고요. 이걸 보고 지시사랍니다. 지시사. 그 다음 배우는 게 겉 만드는 뜻입니다. 완벽한 문장을 그가 못생겼었다 라 는 것을. 그래서 say는 보통 that을 가지고 옵니다. 누가 뭐뭐 했다라는 것을 말했다 이런 식으로 제일 주로 쓰이고요. tell은 두 가지 형태로 쓰이는데요. 일단 제일 먼저 쓰이는 형태는 tell a b 이런 식으로 써요. tell a b. 그 다음 두 번째 쓰이는 형태는 tell a 뭐 어디 아픈 데 있나? tell a to 하다 이런 형태의 두 가지로 쓰입니다. tell A, B 하면 뭔 뜻일까요? A가 B를 말하다? 오케이. A가? 어. 뭐 누가 말하라고 하면 이 앞에 와야죠. I tell. 내가 말한다 이런 거고요. A. 오케이. tell A, B 하면 A에게 B를 말해주다. 아. give A, B 하면 뭘까? give A, B 하면. A에게 B를 주다. 그렇죠. Give me hamburger. 뭐예요? Give me a hamburger. 나한테 햄버거 주세요. 됐습니까? 네. Hey, tell me the truth. Tell me the truth. 뭐예요? Tell me the truth. 나에게 진실을 말해주세요. 됐습니까?
오케이. Tell AB 하면 A에게 B를 말하다. 나중에 뭐 사용식이다, 수요 동사다 뭐 있다고도 배우는데요. 그냥 Tell AB 하면 A에게 B를 말해주다. Give AB 하면 A에게 B를 주다. 이런 뜻이에요. 그 다음에 Tell A to do. 이건 뭘까요? Tell A to do. A에게 뭐뭐 하라는 것을 말해라. A에게 뭐뭐 하라고 말해주다. 이런 뜻입니다. 예를 들어서 My mom told me to study. 그렇죠? 그런 식으로 말해요. My mom told me. 엄마가 나한테 뭐 했대? 말했죠? 뭐 하라는 것을. 공부하라는 공부 좀 해라, 이 자식아. 됐습니까? Tell A to do 하면 A에게 뭐 하라고 말하다. 이렇게 쓰이고요. 그 다음에 talk는 보통 그냥 혼자 안 쓰이고요. 그것에 대해서 얘기해 봅시다. Talk. Talk about. About it. 됐습니까? 나랑 얘기 좀 해. Talk. Talk with me. Talk with me. 됐습니까? 그 남자에게 말하다. Talk. Talk to him. 예. 이렇게 talk는 전치사 무지하게 좋아요. Talk with me. Talk about it. Talk to him. 이런 식으로. Talk는 항상 전치사를 가지고 다닙니다. 됐습니까? 그래서 말하는 내용이 중요한 건 얘들이야. 말하는 내용이 중요한 거. 말하는 내용이 중요한 건 say하고 tell이야. 그래서 say는 뒤에 이렇게 길게 누가 뭐뭐 했다라는 것을 말했다. 태도 마찬가지로 A에게 무엇을 말했다 또는 A에게 뭐뭐 하라고 말했다. 그냥 말하는 행동 자체가 중요한 건 얘야. 그냥 말을 했다라는 얘기를 하고, 우리 한국 사람에서는, 한국 사람 입장에서는 말하다는 다 말하다인데, 영어에서는 말하다가 이렇게 네 개가 있기 때문에 여러분들이 말하다라는 표현을 익힐 때 좀 힘들어합니다. 처음에는 자꾸 봐야 돼요. 그렇기 때문에 선생님이 그리고 뭐 A에게 B를 말하다, Tell A B. A에게 뭐뭐 하라고 말하다, Tell A to do. Tell A to do. 됐습니까? 2 뒤에 하다시 뭐뭐 하라는 것. 그니까, 네. 그 다음에, 뭐, 나랑 얘기 좀 해. 나랑 얘기 좀 해. Talk with me. Talk with me. 그래서 나랑 얘기 좀 해. Talk with me. Talk with me. 그것에 대해서 얘기 좀 해보자. Talk about it. Talk about the problem. 됐습니까? Talk about the 뭐, performance. 됐습니까? 이런 식으로. 됐습니까? 그 다음에 speak는 보통 어떻게 쓰이냐. Can you speak? 말해, 너 말해. Can you speak? 외국인이 갑자기 여러분들한테 와서 Can you speak English? 그렇죠. Speak English, speak Korean. 이런 식으로 어떤 언어를 말하다 이런 거 할 때 Speak English, speak Korean 이렇게 얘기할 때 speak를 주로 쓰입니다. 앞으로 이 얘기는 많이 하게 될 거예요. 여러분들이 한번 얘기했다고 되는 게 아니기 때문에. 오케이. 그래서 우리말과 영어의 차이점에 대해서 얘기합니다. 됐습니까? Say 힘이 아니고 이걸 끊어 읽게 해보면 누구는, 너는, 누구에게, 그에게, 뭐하다, 말하다, 너는, you, 말하다, say, 그에게, him. 이렇게 하면 될 것 같은데, say는 그냥 말하다기 때문에, 누구누구에게 하려면 뭐가 필요하다? to가 필요하다. 그러니까 앞에서 조금 어려운 말이라고 얘기했던 걸 섞어서 얘기하면, 얘는 타동사고, 얘는 자동사다. 이런 얘기입니다. 뭐 그냥 그런 게 있다라고 나중에 생각하시면 되겠고요. 그러면 you say about him. 너는 말한다. 무엇에 대해서? 그 남자에 대해서. say는 그냥 말하다기 때문에 뒤에 녀석을 바꿔서 다양한 표현들이 가능하다. 근데 너는 누구에게? 그에게. 무엇을? 거짓말을. 뭐한다? 말한다. 너는 그에게 거짓말한다. 이런 얘기할 때는 A에게 B를 말하다잖아. A에게 B를 말하다. 이럴 때 쓰는 게 바로 뭐다? tell이다. 맞습니다. 그래서 you say him a lie가 아니고 you say to him a lie도 아니고 you tell whom him what a lie. 그래서 tell A B 이런 구조로 쓸 수 있는 건 누구누구에게 무엇 무엇을 말해주다 할 때는 tell을 써야 된다. 이런 것은 하루아침에 되는 게 아니고 자꾸자꾸 익혀야 되겠죠. 맞습니다. 오케이. 그래서 뭐 일단 이런 것들이 있다는 거 하루아침에 되지 않고 이런 것들이 좀 어렵습니다. 그니까, 뭐, 이런 것들은 하루하시면 안 되니까 자꾸 반복해서 할 거다. 뭐, 이런 얘기죠. 그래서, 단어를 암기할 때 사전에 나와 있는 예문들을 함께 익히는 것이 중요합니다. 그래서 여러분들 뭐, 예를 들어서 그냥, 뭐, 저기 뭐, 초등 필수 단어라든지, 아니면은, 뭐, 6학년 뭐, EBS 단어 이런 것들 할 때, 제가 꼭 단어랑 뜻만 익히는 게 아니고, 예문도 같이 익히는 거죠. 그래서, 그러니까 예문이 중요합니다. 예, 그냥, 그래서 그냥, 단어 끝, 단어 끝, 이렇게 외우는 것은 수박 겉핥기에 불과하기 때문에 제대로 익힐 수가 없다. 말하다 라는 뜻으로서 speak, tell, say, talk, 이런 것들, 모두 말하다 라는 뜻을 갖고 있지만 사용하는 방법이 조금씩 다르다. 달라지면 안 되기 때문에 평상시에 반복해서 얘기하도록 하자. 라는 얘기고요.
그 다음에 practice니까 숙제인 거 아시죠? 됐습니까? 필요한 건 여기 다 있습니다. 됐습니까? 오케이. 숙제를 할 때 반드시 뭐를 표시해라? 그렇습니다. 끊어읽기를 표시하고 그 다음에 하시기 바랍니다. 예를 들어서 나는 간다. 그러니까 문장한테 몇 가지 질문을 던지는 겁니까? 여섯 가지 질문을 던지는 거죠. 그 여섯 가지 질문은 뭐가 있죠? When, where, how, why. 어우, 그렇죠. 영어로 합니까? 네. 언제 어디서 누가 무엇을 어떻게 왜 됐습니까? 언제 어디서 누가 무엇을 어떻게 왜 됐습니까? 이거 영어로 하면 When, where, who, what, how, why 몰랐다면 알아두세요. 여기까지 중요하니까. 네, 어디서 누가 무엇을 어떻게 왜 라는 여섯 가지 질문을 문장에게 던져보면 저는 뭐 1번 같은 경우에 누가 나는 뭐한다 간다 그러니까 누가 뭐한다 밖에 없네요. 그러니까 네, 이렇게 해서 18번까지 풀어보시면 되겠습니다. 시간은 딱 맞게 끝이 났네요. 오케이, 수고하셨습니다. 네.